Hello friends, in this video I will be explaining the various types of variables available in Python. Okay, so in classes we are having two different types of variables. So one is instance variable and second one is class or static variables. Okay, so instance variables are nothing but whose separate copy is created in every instance. So every instance is nothing but object. So prati object, any objects aithe create chestaru, create chesina prati object ki we are maintaining separate copy. Whereas coming to static variables or class variables referred through a class name but not directly through an instance. Okay, so only one copy is available. Okay, so let's see the difference. So when you are taking instance variable, for example, I am creating one class student and also create an object, three different objects for that student class, S1, S2, S3, and S1 student has a data member X. The initial value is 5 for each instance. So when you are incrementing the value of X by using S1, by using S2, by using S3. So then the value is incremented in a separate copy and in their own copy. And if you have S1 to X is equals to 5 initializing. S2 to call chesna S2 dot X increment out. S3 to call chesar and kondi S3 dot X increment out. So I am taking student class and X is equals to 5. Sorry, and indentation follow wali. Deferred increment self dot x is equals to I am incrementing the value. So S1 annapudu initial value entundi 5, S2 annapudu initial value entundi 5, S3 annapudu kuda initial value entundi 5 e untundi. But when you are incrementing the value, before increment values print chesanu, next increment method call chesanu. So S1 dot X. So andukane ikkada ichchanu chudandi. S1 dot increment annapudu S1 dwara X value ni increment chesthe 6 avutundi. Malli again S2 dot increment annam. So S2 lo X lo unna value enta 5. So 5 plus 1 6. Next S3 dot increment antunnam. So S3 lo unna value 5 kabatti 5 plus 1 6 avutundi. After that S1 dot display, S2 dot display annapudu enta print avuthe values 6666. Okay, so let's see the example. So create a class example. Okay, I am creating a variable X and initialized with 5. Ila kuda initialize cheyachandi. Next define, create a method increment and create an object self. Okay, so self dot x is equals to self dot x plus 1. I am incrementing the value. Next I want to display the value of x. So for that I am creating display method and the value of x is self dot x. So first em cheddam cheppanu, we need to create three objects. So example e2 is equals to example, 3 is equals to example. So before increment values ela unnai chuddam. So e1 dot values display chudal antunnam kabatti we are calling display methods. e2 dot display, e3 dot display. Next, now we are incrementing the values. Okay, so eppudaithe meeru each instance to call chestunnaro, each instance ki separate copy create avutundi kabatti aa separate copy lone increment avutai values. Okay, next, now after incrementation enta values vachniyo check cheddam. Endukante separate copies lo increment ayini kada. So e1 dot display, e2 dot display and now e3 dot display.
So E1, E2, E3 అన్నప్పుడు ఎగ్జాంపుల్ క్లాస్ ఎగ్జిక్యూట్ అవుతుంది. డిస్ప్లే అన్నప్పుడు E1, E2, E3 ఇన్స్టెన్సెస్ క్రియేట్ అవుతాయి. ఇంక్రిమెంట్ అన్నప్పుడు వాల్యూస్ ఇంక్రిమెంట్ చేస్తున్నాము. నెక్స్ట్ ఆఫ్టర్ ఇంక్రిమెంట్, సో బిఫోర్ ఇంక్రిమెంట్ 555, ఆఫ్టర్ ఇంక్రిమెంట్ కూడా ఈచ్ సపరేట్ కాపీ అంటున్నాం కదా. సో ఇన్స్టెన్స్ వేరియబుల్స్ ఎప్పుడు వాడాలండి? సపరేట్ ఇన్స్టెన్స్కి, అంటే సపరేట్ సపరేట్ ఇన్స్టెన్స్ మీరు క్రియేట్ చేస్తున్నప్పుడు ప్రతి ఇన్స్టెన్స్కి కాపీ సపరేట్గా ఉండాలి అనుకున్నప్పుడు వి గో ఫర్ ఇన్స్టెన్స్ వేరియబుల్స్. ఓకే, నౌ లెట్స్ గో టు స్టాటిక్ వేరియబుల్స్. సో స్టాటిక్ వేరియబుల్స్ అన్నప్పుడు ఎన్నిసార్లు మీరు చెప్పాను ఇందాకే, స్టాటిక్ వేరియబుల్స్ అన్నప్పుడు ఇన్స్టెన్స్తో సంబంధం లేదు మనకి. దేనితో సంబంధం? క్లాస్ నేమే ఇంపార్టెంట్. సో క్లాస్ నేమ్ తోటి యాక్సెస్ చేస్తున్నాం కాబట్టి వీఆర్ మెయింటైనింగ్ సింగిల్ కాపీ. సో ఇలాంటివి ఎప్పుడు యూజ్ చేస్తామంటేనండి, ఫర్ ఎగ్జాంపుల్ వెబ్సైట్ ఎవరైనా వ్యూ చేస్తున్నారు అనుకుందాం. సో ఒక వెబ్సైట్ నెంబర్ ఆఫ్ వ్యూ కౌంట్స్ ఇంక్రీజ్ అవుతూ ఉండాలి. సో వ్యూ కౌంట్స్ ఇంక్రీజ్ అవ్వాలి అంటే ఇనీషియల్గా కౌంట్ 0 పెట్టుకుంటాను. నేను ఆన్ చేశాను అనుకోండి, సో ఫస్ట్ పర్సన్ కాబట్టి 1 అవుతుంది కౌంట్. సెకండ్ పర్సన్ ఓపెన్ చేసినప్పుడు మళ్ళీ వాళ్ళకి కౌంట్ ఎంత రావాలి? ఆల్రెడీ నేను వ్యూ చేశాను కాబట్టి 1+1 2 అవ్వాలి. అలా కాకుండా మళ్ళీ వాళ్ళకి 0తో స్టార్ట్ అయ్యి 1 రాకూడదు కదా. సో అట్లాంటి సినారియోస్లో స్టాటిక్ వేరియబుల్ మెయింటైన్ చేస్తాం. అంటే ఫర్ ఎనీ యాక్షన్ యు ఆర్ కౌంటింగ్ ద వాల్యూస్. సో అలాంటప్పుడు ఒక కాపీనే షేర్ అవ్వాలి ఫర్ ఆల్ ఇన్స్టెన్సెస్ అనుకునే కేసెస్లో. అంటే మీరు ఒక 5 థ్రెడ్స్ కంటిన్యూస్గా ఎగ్జిక్యూట్ అవుతున్నాయి, 5 థ్రెడ్స్ షేర్ చేసుకునే కాపీ ఒకటే అవ్వాలి, సింగిల్ అవ్వాలి, అట్లాంటి కేసెస్లో వీఆర్ యూజింగ్ స్టాటిక్ వేరియబుల్స్. సో స్టాటిక్ వేరియబుల్స్ని ఏ నేమ్తో కాల్ చేస్తామని చెప్తున్నాం, క్లాస్ నేమ్ తోటి. సో అందుకనే చూడండి, ఇక్కడ ఇంక్రిమెంట్ అన్నప్పుడు నేను సెల్ఫ్ అనేది ఏమీ రాయలేదు. మీరు అబ్జర్వ్ చేశారో లేదో, సెల్ఫ్ రాయలేదు అంటే దట్ ఈజ్ నథింగ్ బట్ స్టాటిక్ మెథడ్. ఓకే, సో వాటిలోకి వేరియబుల్స్ని ఎలా యాక్సెస్ చేస్తాము? బై యూజింగ్ క్లాస్ నేమ్. మీరు డిస్ప్లే చేసేటప్పుడు కూడా చూడండి, క్లాస్ నేమ్ తోటే డిస్ప్లే చేస్తారు. సో ఇప్పుడు ఆ మెథడ్స్ని మనం యాక్సెస్ చేయాలి అంటే మళ్ళీ ఎలా యాక్సెస్ చేస్తున్నాము? బై యూజింగ్ క్లాస్ నేమ్. ఓకే, లెట్స్ సీ. సో క్లాస్ ఎగ్జాంపుల్, ఓకే, అండ్ ఇనీషలైజ్ x ఈజ్ ఈక్వల్స్ టు 5, అండ్ నౌ రైట్ ద ఇంక్రిమెంట్, బట్ వీఆర్ నాట్ టేకింగ్ ఎనీ సెల్ఫ్ బికాస్ మనం ఆబ్జెక్ట్ ఏం క్రియేట్ చేయట్లేదు కదా. సెల్ఫ్ ఎప్పుడు యూజ్ చేస్తాం? ఆబ్జెక్ట్ క్రియేట్ చేస్తున్నప్పుడు, క్రియేట్ చేసిన ప్రతి ఆబ్జెక్ట్కి సపరేట్ కాపీ క్రియేట్ చేయాలి అంటే. బట్ వీఆర్ నాట్ క్రియేటింగ్ ఎనీ ఇన్స్టెన్స్ వేరియబుల్స్ హియర్, వీఆర్ క్రియేటింగ్ స్టాటిక్ వేరియబుల్స్, సింగిల్ కాపీ. ఓకే, సో ఆ సింగిల్ కాపీని ఎలా యాక్సెస్ చేస్తాం? బై యూజింగ్ క్లాస్ నేమ్. వాట్ ఈస్ ద క్లాస్ నేమ్ హియర్? ఎగ్జాంపుల్. సో ఎగ్జాంపుల్ డాట్ ఎక్స్ ఈజ్ ఈక్వల్స్ టు ఎగ్జాంపుల్ డాట్ ఎక్స్ ప్లస్ 1. నెక్స్ట్ డిస్ప్లే ద ఎక్స్ వాల్యూ. సో ప్రింట్ వాల్యూ ఆఫ్ ఎక్స్ ఈజ్, అగైన్ వాల్యూ ప్రింట్ చేయాలంటే ఏం చేస్తాం? బై యూజింగ్ క్లాస్ నేమ్. ఓకే, హియర్ వీఆర్ నాట్ క్రియేటింగ్ ఎనీ ఆబ్జెక్ట్. ఫర్ ఎగ్జాంపుల్ 3 ఇన్స్టెన్సెస్ 3 టైమ్స్ నేను వ్యూ చేయాలనుకుంటున్నాను. సో ముందు బిఫోర్ ఇంక్రిమెంట్ చూద్దాం. సో 3 టైమ్స్ ప్రింట్ చేస్తున్నాను. ఎగ్జాంపుల్ డాట్ డిస్ప్లే, ఎగ్జాంపుల్ డాట్ డిస్ప్లే. ఓకే, సో ఆల్ దీస్ ఆర్ బిఫోర్ ఇంక్రిమెంట్. ఓకే, నౌ వీఆర్ ఇంక్రిమెంటింగ్ ద వాల్యూస్. సో ఎగ్జాంపుల్ డాట్ ఇంక్రిమెంట్, 3 టైమ్స్ ఇంక్రిమెంట్ చేస్తున్నాను నేను. సో ఎగ్జాంపుల్ డాట్ ఇంక్రిమెంట్ అండ్ అగైన్ ఎగ్జాంపుల్ డాట్ ఇంక్రిమెంట్. సో ఆఫ్టర్ ఇంక్రిమెంట్ ఐ వాంట్ టు సీ ద వాల్యూస్ వెదర్ దే ఆర్ చేంజింగ్ ఆర్ నాట్ కదా. సో అందుకని ప్రింట్ ఆఫ్టర్ ఇంక్రిమెంట్. సో అగైన్ బై యూజింగ్ క్లాస్ నేమ్ వీఆర్ కాలింగ్ ద మెథడ్ డిస్ప్లే బికాస్ ఇట్ ఈజ్ ఎ స్టాటిక్ మెథడ్. ఓకే, సో లెట్స్ రన్ దిస్ ప్రోగ్రామ్. సో బిఫోర్ వాల్యూస్ 555, బట్ ఆఫ్టర్ దట్ వాల్యూ ఎంత ప్రింట్ అయిందండి? 888. ఎందుకని? ఎగ్జాంపుల్ డాట్ ఇంక్రిమెంట్ అన్నప్పుడు ఒక సింగిల్ కాపీనే ఉంది కదా, 5 వల్ల 6 అయింది, 6 వల్ల 7, 7 వల్ల 8.
సో అందుకనే మనకు సింగిల్ కాపీ ఉంది కదా కాబట్టి ఎన్నిసార్లు డిస్ప్లే చేసినా ఏమవుతుంది 888 అని ప్రింట్ అవుతుంది ఓకే స్టాటిక్ వేరియబుల్స్ ని ఎలా కాల్ చేస్తాము బై యూజింగ్ క్లాస్ నేమ్ సో అక్కడ ఏమవుతుంది సింగిల్ కాపీనే క్రియేట్ అవుతుంది వాట్ ఈస్ ద డిఫరెన్స్ బిట్వీన్ ఇన్స్టెన్స్ వేరియబుల్స్ అండ్ స్టాటిక్ వేరియబుల్స్ ఇన్స్టెన్స్ వేరియబుల్స్కి ఎన్ని ఇన్స్టెన్సెస్ అయితే క్రియేట్ చేస్తారో అన్ని ఇన్స్టెన్సెస్కి సపరేట్ సపరేట్ కాపీస్ క్రియేట్ అవుతాయి లైక్ దట్ అదే స్టాటిక్ అయితే ఒక కాపీనే క్రియేట్ అవుతుంది ఆ ఒక కాపీనే అన్ని ఇన్స్టెన్సెస్ షేర్ చేసుకుంటాయి ఓకే సో ఇక్కడ చూడండి ఎన్ని ఇన్స్టెన్సెస్ అయితే స్టూడెంట్కి ఒకటే సో ఇనీషియల్గా 5 ఉంది ఫస్ట్ దాంతో యాక్సెస్ చేసినప్పుడు 6 అయింది నెక్స్ట్ దాంతో యాక్సెస్ చేసినప్పుడు 7 నెక్స్ట్ ఇన్స్టెన్స్తో 8 మళ్ళీ ఇప్పుడు ఇంకొకళ్ళు ఎవరైనా వెబ్సైట్ ఓపెన్ చేశారనుకోండి కౌంట్ వాల్యూ ఏమవుతుంది ఇంక్రిమెంట్ అవుతుంది లైక్ దట్ సేమ్ కాపీ షేర్డ్ బై మెనీ ఇన్స్టెన్సెస్ బై యూజింగ్ స్టాటిక్ వేరియబుల్స్ ఓకే థ్యాంక్ యూ